నీటి సంక్షోభం దిశగా తెలంగాణ భూగర్భ జలాలు తగ్గిపోతున్నాయి, మేలుకోకపోతే నీటి కొరత తప్పదు. రేవంత్ పాలనలో నీటి ప్రణాళికలు అస్తవ్యస్తం. మాజీ మంత్రి హరీష్ రావు రేవంత్ రెడ్డి సర్కార్ వైఫల్యంతో రాష్ట్ర నీటి సంక్షోభం దిశగా వెళ్తుందని మంత్రి హరీష్ రావు, మాజీ మంత్రి హరీష్ రావు ఏకంగా మంత్రి అని రాసింది కానీ మంత్రి అనే రాసింది ఇక్కడ మాజీ మంత్రి. జర పేపర్ జర సకాలు చూసుకోరి శంకరు, మంత్రిని చేసినావు ఏంది? రాష్ట్రం నీటి సంక్షోభం దిశగా వెళ్తుందని మాజీ మంత్రి హరీష్ రావు ఆవేదన వ్యక్తం చేశారు. రాష్ట్ర వ్యాప్తంగా భూగర్భ జలాలు గణనీయంగా తగ్గడం పట్ల ఆందోళన వ్యక్తం చేశారు. తెలంగాణను భూగర్భ జల సంరక్షణలో కేసీఆర్ ఆదర్శంగా నిలిపారన్నారు. 2013 నుండి 2023 వరకు భూగర్భ జలాలు 56% పెరిగాయన్నారు. మిషన్ కాకతీయ ద్వారా 27,000కు పైగా చెరువులను పునరుద్ధరించడంతో 15 లక్షల ఎకరాలకు సాగునీరు అందిందని, 8.93 టీఎంసీల నీటి నిల్వ సామర్థ్యం పెరిగిందని వివరించారు. రైతులకు సాగు సౌకర్యం మెరుగుపడి భూగర్భ జలాలు నిల్వ స్థిరంగా ఉండి తాగునీటి భద్రత బలపడిందని అన్నారు. నిజంగా కాంగ్రెస్ వస్తే నీటి కటకట అంటారు, ఎండాకాలం రాగానే నీటి కటకట అంటారు. మరి ఇప్పుడు రాష్ట్రం ఏర్పడ్డాక 10 సంవత్సరాల తర్వాత కాంగ్రెస్ సర్కార్ ఏర్పడ్డది. ఇది రెండో ఎండాకాలం. పోయినసారి అంటే ఎట్లా అట్లా గడిచిపోయింది. మరి రెండో ఎండాకాలంలో ఇప్పటికే అనేక పొలాలు ఎండినాయి. మరి ఇప్పుడు నీటి కోసం ప్రజలు మళ్ళా బిందెలు పట్టుకొని బయటకు వస్తున్నారు. ముఖ్యమంత్రి గారి సొంత నియోజకవర్గంలోనే బిందెలతోటి మహిళలు నిరసనని నేర్పిండ్రు. కాబట్టి ఈ నీటి సంక్షోభం ఏర్పడబోతుందట తెలంగాణలో. మరి మార్చి, ఏప్రిల్, మే, జూన్ ఈ 4 నెలలు ఈ నీటి సంక్షోభం ఏర్పడకుండా ఇప్పటి నుండే సరైన చర్యలు తీసుకుంటే కనుక ప్రజలకు న్యాయం చేసిన వాళ్ళు అవుతారు. ఈ రాష్ట్రాన్ని నీటి సంక్షోభం నుండి గట్టెక్కించిన వాళ్ళు అవుతారు. మీ ప్రభుత్వానికి మంచి పేరు వస్తుంది. ఇక ఈ నీటి సంక్షోభం ఇట్నే ఏర్పడితే మీరు ఒట్టి సవటలని, సన్నాసులని, మీకు పాలనే చేత కాదని ప్రజలు మిమ్మల్ని తిరస్కరిస్తారు. ముందే హెచ్చరిస్తున్నారు. భారీ నీటిపారుదల శాఖ మంత్రిగా చేసిన అనుభవంతో చెప్తున్నారు హరీష్ రావు గారు. భారీ నీటిపారుదల శాఖ మాజీ మంత్రిగా అనుభవంతో చెప్తున్నారు. ఆయన సలహాను, ఆయన సూచనను తీసుకోండి. ఈగోకు పోయి గైన చెప్తింటామా, గీన చెప్తింటామా అంటే రేపు ప్రజలు మీకు ఎక్కడ సురుకులు పెట్టాలో అక్కడ సురుకులు పెడతారు.